يفتيكم في الكلالة إن امرؤ هلك ليس له ولد وله أخت فلها نصف ما ترك وهو يرثها إن لم يكن لها ولد، فإن كانتا اثنتين فلهما الثلثان مما ترك، وإن كانوا إخوة رجالا ونساء فللذكر مثل حظ الأنثيين. يبين الله لكم أن تضلوا والله بكل شيء عليم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ކާއިނާތުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެންވާ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އެންމެ ހެޔޮ ގޮތުގަ ޢިލްމު ފެތުރުމުގެ އެންމެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދައުލަތަށް ޚިދުމަތްކުރެއްވި ރަށުގެ ދޮށީ އުމުރުގެ ބޭފުޅުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތެއް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ހެނބަދޫ ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރު ސާލިމް ބިން ސަޢީދު. ދެން ކުރިއަށް އޮތީ މަރްޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދިނުމަށް އެދި މި ދަންނަވާލަނީ ހެނބަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން އަބޫބަކުރުގެ އަރިހުން. އަލްފާޟިލް ޙުސައިން އަބޫބަކުރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ޢިއްޒަތްތެރިން، އަޅުގަނޑުގެ ލޮބުވެތި ހެނބަދޫގެ އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެން ހެނބަދޫގެ ރައްޔިތުންނަށް އަނެއްކާވެސް ވަރަށް އުފާވެރި ކަމެއް ލިބިގެންދިޔަ ދުވަހެއް. ޝައްކެއްނެތް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހެނބަދުއަށް ވަޑައިގަތުމަކީ ހެނބަދޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން އައި ކަމެއް. އެހެންވެ އެކަން މިއަދު ޙާޞިލުވެގެން މިދިޔައީ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ވަރަށް ހިތްވަރު ގަދަ ރައީސެއް ކަމަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ. ރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއް މިއަދު ކުރަމުންދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަދި ހަމަ އެގޮތަށް ސިޔާސީ މީހުން ދައްކާ ވާހަކައަށް ރައްދު ނުދީ، ވަރަށް މަޑުމައިތިރިކަމާއެކު ޢަމަލީ ގޮތުން މަސައްކަތް ކުރަމުންދާކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވަނީ. އެހެންވީމަ ވަރަށް ތަފާތު ރައީސެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެހެންވީމަ މަނިކުފާނަށް އަބަދުވެސް އަޅުގަނޑުމެން މަރުޙަބާ ކިޔަން، ކުރިއަށް އޮތް ތަނުގައި އިރާދަކުރެއްވިއްޔާ ހޫނު މަރުޙަބާ ކިޔަން އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. އަދި އަޅުގަނޑަށް ޝުކުރު ދެންނެވުން އިންކަމުގަ ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދު ރައްޔިތުންގެ ކަންބޮޑުވުންތައް މި ޖަލްސާގަ ހިއްސާކޮށްލަން ޖެހޭނެ. އަޅުގަނޑުމެން ރަށުގެ މުޅި ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައްތައް ތެރެއިން ކަންތައްތައް އަޅުގަނޑު މިއަދު ހިއްސާ ކޮށްލާނަން. އާދެ، ހެނބަދޫގެ ރައްޔިތުން މިރަށުގަ ތިބެން ބޭނުންވޭ. ތިބެވެން އޮތީ ހެނބަދޫގެ ބިން ހިއްކާގެން. އެހެންވީމަ ހެނބަދޫގެ ބިން އިތުރުކޮށްދެވެން އެންމެ ބޮޑަކަށް އިތުރުކޮށްދެވުމަކީ ހެނބަދޫ ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް އެދުން. 20އަކަށް އަހަރު ވެއްޖެ ހެނބަދޫގަ ބިން ދޫނުކޮށް އޮންނަތާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ބިން ބޭނުންވާ ބިމުގެ ދަތިކަން ހުރި މީހުން ތިބޭނެ އަދަދު ތިބޭފުޅުންނަށް އިހުސާސް ކޮށްލެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ރަށުގެ އެންމެ ބޮޑު އެއް ރައްޔިތުންގެ އެންމެ ބޮޑު ބޭނުމަކީ ބިން ހިއްކުން. ދެން މިއަދު މި އެޅިގެން ދިޔަ ބިންގާތައް ތެރެއިން މުހިއްމު ކަންތައްތަކެއް ޒުވާނުންނަށާ އަދި މުޅި ރައްޔިތުންނަށް މުހިއްމު ކަންތައްތަކެއް. އޭގެ ތެރެއިން މިސްކިތް ފާހަގަކޮށްލެވޭ. މި ކަންތައްތައް ކުރިއަށް ނުހުއްޓި ދިއުމަކީ އަޅުގަނޑުމެން ރައްޔިތުންގެ އެންމެ ބޮޑު އެދުން. އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ކުޅިވަރުގެ ބިންތަކެއް އެބަހުރި. މިއަދުގެ، އަނެއް، މިއަދުގެ މި ހަރަކާތުގެ ތެރެއިން އެދިޔައީ ބިންގާ އެޅިގެން ކުޅިވަރުގެ ހަރަކާތްތަކާ އަދި މިސްކިތާ. އެހެންވީމަ އެކަންކަން ނުހުއްޓި ކުރިއަށް ދިއުމަކީ އަޅުގަނޑުމެން އެދޭ ކަންތައް. ދެން ބިން ހިއްކުމާ ގުޅިފަ އެބައި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ރަށުގަ. އެއީ ޒުވާނުންނަށް ބޭނުންވާ ފުޓުބޯޅަ ދަނޑެއް ވެސް ހެދެން އޮތީ ބިން ހިއްކިގެން. ހަމަ އެއާއެކު ރައީސްގެ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އިސް ރަށްވެހިންނަށް މޫދު އެރެލާނެ ސަރަހައްދުތަކެއް ހަދަން. އެހެންވެއްޖެއްޔާ އެ ބިން ހިއްކުމުގެ ތެރެއިން އެކަންކަން ވެސް ހައްލުވެގެން ދާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަންކަމެއް. ހަމަ އެގޮތަށް ހެނބަދޫގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނިފައިވާ ކަފަކޮމަންޑޫން ވެސް އަޅުގަނޑުމެންނަށް ނަފާއެއް ވާނެ ގޮތެއް ވުމަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެދުން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައްޔިތުން މިތިބީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަކޮޅަށް އަޑުއަހާލަން ވަރަށް ބޮޑަށް ބޭނުންވެފައޭ. އެހެންވީމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ފުރުސަތު އެރުވުމުގެ ގޮތުން އަޅުގަނޑު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ހެނބަދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ހެނބަދޫ ކައުންސިލްގެ ރައީސް. ދެން ކުރިއަށް އޮތީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް މުޚާޠަބް ކުރުން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހެނބަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ރަށުގެ އިސްރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑާ އެކީގަ ދަތުރުކުރަމުންދާ ވަފްދުގެ ހުރިހާ އިއްޒަތްތެރިން، އަދި މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށްވެސް ގަދަޔަށް ވާރޭ ވެހެނިކޮށް މިރަށަށް އާދެވުނީ. ތިބޭފުޅުން އެހެން ނަމަވެސް ހަމަ ވާރެޔާ ތެމި ފޯވެގެން ނުކުމެވަޑައި ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔުއްވި. އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން. މިރަށުގެ އެކަންކަން ފުރިހަމަ ކޮށްދިނުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ކަމެއް. މި ބައްދަލުވުމުގަ މިރަށަށް އައިސް ތިބޭފުޅުންނާ ބައްދަލު މި ކުރާ ބޭނުމަކީ ވެސް ހަމަ އެކަމުގަ ތިބޭފުޅުންނަށް ބައެއް ކަންކަން ހަމަ ދަންނަވާލުމަށް. އާއްމު އުސޫލުން ހަމަ ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑު ރަށުގެ މުއައްސަސާތަކާ ބައްދަލު ކުރަން. އެގޮތުން މި ރަށުގަ ވެސް ހަމަ ކައުންސިލާ މުއައްސަސާތަކާ ވާހަކަތައް ދެކެވުނު. އެންމެ މުހިއްމު ކަމަކީ ހަމަ އޭރުގަ އަޅުގަނޑު ވައުދުވި ގޮތަށް ރަށުގެ ފަޅުތެރެއިން ޖާގަ މިހާރު އޮތްވަރުގެ ތެރެއިން އެންމެ ބޮޑަށް ހިއްކެން އޮތް ވަރަކަށް ބިން ހިއްކަދިނުމުގެ ވައުދު. އާދެ، މިހާރު މިކަން ކުރަން އަޅުގަނޑު ގަސްތުކޮށްފައި ގޮތަކީ، ދެން އެންމެ އަވަހަށް އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ކުރަން ހުޅުވާލާ މަޝްރޫއުތަކުގެ ތެރޭގަ މި ރަށުގެ ބިން ހިއްކުން ވެސް ވާނީ ހިމަނާފަ. އަޅުގަނޑުމެން މިއަހަރު މަޝްރޫއުތައް މި ގެންދަނީ އެކި އެކި ބައިބަޔަށް ބަހާލައިގެން. މިހާރު ހަވަނަ ބެޗުގެ މަޝްރޫއުތައް ސޮއިކުރަމުން އެދަނީ. މި ދަތުރުތަކުގަ މި ފެށިގެން މިދަނީ އޭގެ ތެރެއިން ބައެއް މަޝްރޫޢުތައް. ދެން ހަތްވަނަ ބެޗެއް ގޮތުގަ މިއޮތީ ދެން ހުރި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ މިއަހަރު ފަށަން ހުރި މަޝްރޫޢުތައް. މިއަންނަ އަހަރަށްވެސް ބައެއް ރަށްރަށުގެ މަޝްރޫޢުތައް ހުންނާނެ ބަހައްޓާފަ. ދެ އަހަރަކަށް އަޅުގަނޑު ވަރަށް ގިނަ ރަށްރަށުގަ އެ ވާހަކަ ދައްކާފާނެ. 25، 26 މި ދެ އަހަރަކީ އުމްރާނީ ތަރައްގީގެ ހުރިހާ ވައުދެއްގެ އަމަލީ މަސައްކަތް ބަހާލައިގެން ފަށާ ދެ އަހަރު ގޮތުގަ. އެހެންވީމަ މިއަހަރަށް ކުރިއަށް ގެންދަން ދެން ކަނޑައަޅާފައި ބެޗުގެ ތެރޭގަ މިރަށުގެ ބިން ހިމެނުން އަޅުގަނޑު ވާނީ ހިމަނާފަ. އެހެންވީމަ އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިރަށުގެ ކައުންސިލާ ވެސް ގުޅިގެން އެބަޖެހޭ ބައެއް ކަންކަން އަޅުގަނޑުމެން ފައިނަލް ކޮށްލަން. އެއީ ވަރަށް ބޮޑަށް ކަނޑާ ވަރަށް ކައިރިވާނެ ބިން ހިއްކާ ނިމޭއިރު ތޮށިލާން ޖެހޭ ސަރަހައްދު. އެހެންވީމަ ޑީޓެއިލް ޑިޒައިނެއް ހެދެން ޖެހޭ އިންޖިނިއަރިން ގޮތުން ބަލާއިރު. އެހެންވީމަ މަޝްވަރާތަކެއް ކުރެވި ފައިނަލް ޑިޒައިން ނިމުނީމަ އަޅުގަނޑުމެން މި ބަޔަކާ ހަވާލު ކުރާނަން. އިރާދަކުރެއްވިޔާ އަމާޒަކީ ސެޕްޓެމްބަރު މަހާ ހިސާބަށް ދާއިރަށް އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓުގަ ސޮއި ކުރެވޭ ބަޔަކު ހަމަޖެހިގެން ދާނެ. ދެން އޭގެ ދެމަހެއްހާ ދުވަސް ތެރޭގަ، މާނައަކީ ނޮވެމްބަރު ހިސާބުގަ އަޅުގަނޑުމެންގެ އަމާޒު ކަނޑައަޅާފަ އޮތްގޮތް، ޕްލޭން އޮތްގޮތް މި ދަންނަވަނީ އިރާދަކުރެއްވިޔާ. ނޮވެމްބަރު ހިސާބުގަ އަޅުގަނޑުމެން މިދެންނެވިހެން ހަތްވަނަ ބެޗުގަ ހިމެނޭ މަޝްރޫޢުތައް ފަށަނީ. އެހެންވީމަ އޭގެ މާނައަކީ މި ރަށުގަ ބިން ހިއްކުން އަޅުގަނޑުގެ އަމާޒަކީ ސަރުކާރުން މަސައްކަތް ކުރަމުން މިދަނީ ގާތްގަނޑަކަށް ނޮވެމްބަރު ހިސާބުގަ އަމަލީ މަސައްކަތް ފަށަން. އެހެންވީމަ އެގޮތަށް އިރާދަކުރެއްވިޔާ ކޮށްދޭން މަސައްކަތް ކުރާނަން. އެހެންވީމަ މިނިސްޓްރީއާ ކައުންސިލާ މަސައްކަތްތަކެއް ހިނގާނެ މި ދެންނެވިހެން ފައިނަލް ކުރަން ޖެހޭ ބައެއް ކަންކަން ނިންމާލަން. ދެން ގާތްގަނޑަކަށް ހައެއްކަ ހެކްޓަރު އެންމެ ގިނަވިޔަސް ހިއްކެން މިއޮތީ. އެހެންވިޔަސް އެ ރަށަށް ވަރަށް މުހިއްމު ޖާގައެއް އިތުރު ވަނީ. ވަރަށް މުހިއްމު ޖާގައެއް. އޭގެ ތެރެއިން ގޯތި ނޫނިއްޔާ ހައުސިންއަށް ބޭނުން ކުރެވޭނެ ޖާގަ ވެސް ލިބެން އެންމެ ބޮޑު މިނަކަށް ލޭންޑް ޔޫސް ޕްލޭން ތިބޭފުޅުން ނިންމަވާއިރު އޮންނަ ވަރަކަށް ހަމަޖެހޭނެ ޖާގަ ކުޅިވަރު ކުޅުމާ މިފަދަ ކަންކަމަށް ވެސް ދެން އެ ޖާގައިން ތިބޭފުޅުން ކަނޑައަޅާ ގޮތަކަށް ބޭނުން ހިފޭނެ. މިގޮތުން ބަލާއިރުގަ އަޅުގަނޑު ވީ އެއް ވައުދު ފުޓުބޯޅަ ދަނޑު ނޫނީ ބޯޅަ ދަނޑު ތަރައްގީ ކުރުމަކީ. ދެން މިހާރު އޮތް ޖާގައިން ފުލް ސައިޒް ޕިޗެއް ހަމަޖައްސަން ދަތިތަކެއް ހުރީމަ ރީއޮރިއެންޓް ކުރާއިރުގަ އެބަ ދިމާވޭ ޖާގައިގެ މައްސަލަ. ހިމާޔަތް ކުރަން ޖެހޭ ނޫނީ ބިން ހިއްކުމުގެ މަޝްރޫއެއްގެ ތެރެއިން ކަންތައްތައް ހަމަޖެހެން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މި ވިސްނަނީ މިހާރު މި ހަތްވަނަ ބެޗުގެ ތެރޭގަ ކުރިއަށް ގެންދަން ކަނޑައަޅާފަ އޮންނާނެ މި ދެންނެވި ބޯޅަ ދަނޑުގެ މަސައްކަތް ވެސް. އެހެންވީމަ ބިން ހިއްކުމާ ތޮށިލުމާ ގުޅިގެން ދާ ގޮތަށް އެ ސަރަހައްދު ހިމާޔަތްވާ ގޮތަށް އޮރިއެންޓޭޝަން ބަދަލުވެ ބޮޑު ސައިޒުގެ ފުލް ސައިޒް ދަނޑެއް އެޅޭ ގޮތަށް ކުރިއަށް ގެންދަން އަޅުގަނޑު ގަސްތު ކުރަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ބަލަމާ ހިނގާ ދެއްތޯ. މި ދެންނެވި ގޮތަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޔަގީންކަން މިކަމުގަ އޮތީމަ މި ވާހަކަ ދަންނަވާލަން މި އައީ ވެސް. އިރާދަކުރެއްވިޔާ މި ދެންނެވި ގޮތަށް ސެޕްޓެމްބަރު ހިސާބުގަ ބިން ހިއްކުން މަޝްރޫއު ސޮއި ކުރެވޭއިރުގަ މި ދެންނެވި ދަނޑުގެ މަޝްރޫއާ އެކީގަ ކުރިއަށްދާނެ. އެހެންވީމަ މި އަހަރުގެ ތެރޭގަ ނޮވެމްބަރު ހިސާބުގަ މަސައްކަތްތައް ފެށިގެންދާއިރުގަ މި ދެ ކަންތައް ވެސް ގެންދިޔުމަކީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ އުއްމީދަކީ. އެގޮތަށް މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަޅުގަނޑު ވީ ވައުދެއް މިސްކިތެއް އަޅައިދިނުން. އިރާދަކުރެއްވިޔާ މިއަދު އަމަލީ ގޮތުން މި ބިންގާ އެޅުނީ. ދެން އިރާދަކުރެއްވިޔާ ހަމަ ދެން އޮތް މަރުހަލާތަކުގެ އަމަލީ މަސައްކަތްތަކަށް ދާނީ. އިރާދަކުރެއްވިޔާ ހަމަ މެދުނުކެނޑި ހަމަ މަސައްކަތްތައް ދާނެ. ހަމަ އެއާއެކީގަ ކުނި މެނޭޖް ކުރުމަށް މަސައްކަތްތައް ކުރާނެ ކަމަށް ވައުދުވެފަ ވާނެ. އެ މަސައްކަތް ވެސް ވާނީ އަޅުގަނޑު މިހާރު ފެނަކަޔާ ހަވާލުކޮށްފަ. ދެން ހަމަ ދެން ހުރި ކަންކަމަށް ބަލާއިރުގަ ވެސް މޫދަށް އެރޭ ސަރަހައްދު ހެދުމާ މިކަންކަމަކީ ވެސް ބިން ހިއްކުމުގެ މަޝްރޫއާ ގުޅިގެން ޑިޒައިން ވެގެން ދާން ޖެހޭނެ ކަންތައްތައް. އެހެންވީމަ މިހިރީ ވަރަށް ބޮޑަށް ގުޅިފަ. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ގިނަ ތިބޭފުޅުންނަށް ވީ ވައުދުތައް މިހިރީ ބިން ހިއްކުން މަޝްރޫއުގެ ތެރެއިން ކަންކަން ފަހިވާ ގޮތަށް. އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ ވީ ބައެއް ވައުދުތައް. ދެން ސިއްހީ ދާއިރާއިން އަޅުގަނޑު ވައުދުވިން ހަމަ ސިއްހީ މަރުކަޒަށް ގެންނަން ޖެހޭ އެކި ކަހަލަ ތަރައްގީތައް ގެނެސްދީ ހިދުމަތްދޭ ގަޑި އިތުރުކޮށްދޭނެ ކަމަށް. މިހާރު ގްރޭޑް އެކެއް އެއްވަނަ ލެވަލްގެ މަރުކަޒެއް ވިޔަސް އިމާރާތު ގޮތުންނާ ވަސީލަތު ގޮތުންނާ އިތުރު ކުރަން ޖެހޭ، އަޅުގަނޑު ވައުދުވި ގޮތް. އަދި މުވައްޒަފުން ވެސް އިތުރު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ މަސައްކަތް އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަ މިވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މަދުވެގެން 16 ގަޑިއިރަށް ޚިދުމަތް ދެވޭ ވަރަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ކޮށްދޭނެކަމުގަ ދަންނަވަން. ދެން ހުރި ކަންކަން ބަލާއިރުގަ ކުޑަކުދިންގެ ޕާކެއް ހެދުމާ މިފަދަ ކަންތައްތައް މިހިރީ. އެ މައިގަނޑު ގޮތެއްގަ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ގިނަ ކަންކަމަކީ އަޅުގަނޑު މި ދަންނަވާލި ގޮތަށް ބިން ހިއްކުމުގެ މަޝްރޫއާ ގުޅިފަހުރި ކަންކަން. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ބޯޅަ ދަނޑު ވެސް މޫދަށް އެރޭ ސަރަހައްދު ވެސް މިހުރިހާ ކަމެއް މިހިރީ ގުޅިފަ. އެހެންވީމަ ކަމާބެހޭ ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންނާ އެކީގަ މި އަޅުގަނޑު މި އައީ ތިބޭފުޅުން ގާތަށް. ތިބޭފުޅުންނަށް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މުއައްސަސާތަކާ އެކީގަ ބޭއްވި ބައްދަލުވުމުގަ މިހުރިހާ ކަމެއް ވާނެ ވާހަކަ ދެކެވިފަ. ހުރިހާ މަޝްރޫއުތަކުގެ ހުރި އެކި ކަހަލަ ކަންކަން ވާނެ ހިއްސާ ކުރެވިފަ. އޭގެ ކުރު ޚުލާސާއެއް ރައްޔިތުންނަށް އަޅުގަނޑު މި ހިއްސާ ކޮށްލީ. އަޅުގަނޑު ބޭނުންވަނީ މިގޮތަށް ރައްޔިތުން ގާތުން މަސައްކަތް ކުރަން. ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ރައްޔިތުން ގާތަށް އައިސް ޚިދުމަތް ކުރަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް ވެގެން ދާނެ. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް، މި ރަށުގެ ރައްޔިތުންނަށް ދޭނެ ޔަގީންކަމަކީ ދެންމެ މި ދެންނެވި ގޮތަށް މި ރަށުގެ ރައްޔިތުންގެ މުހިއްމު މަޝްރޫއު، ބިން ހިއްކުން މަޝްރޫއު ކަންތައް އަދި ދެން ހުރި މަޝްރޫއުތައް ވެސް އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން އަނެއްކާވެސް މި ރަށަށް އަންނަން. އެކަމަށް އަޅުގަނޑު ބޭނުންވަނީ މިކަންކަން ނިންމާލާފަ. އެހެން އިރާދަކުރެއްވިއްޔާ އެ އުއްމީދާއެކީގަ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަރަށްވެސް އުއްމީދީ އަދި ރައްޔިތުން އެހާމެ އުފާވާ ވާހަކަކޮޅެއް. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ދުނިޔޭގެ ސުންނަތަކީ ފެށުމެއްވާ ކޮންމެ ކަމަކަށްވެސް ނިމުމެއް އައުން. އެ އުސޫލުން މި އުފާވެރި ރަސްމިއްޔާތުވެސް މިހާރު މިވަނީ ނިމުމަކަށް އައިސްފަ. ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ގައުމީ ސަލާމްގައި ބައިވެރިވުމަށް އެންމެހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެދެއްވުން އެދެން.